ᱠᱚᱞᱚᱱᱤ ᱨᱮᱭᱟᱜ ᱵᱟᱣᱱᱮ ᱟᱞᱟᱠᱡᱷᱟᱲ ᱟᱛᱳ ᱵᱟᱣᱱᱮ ᱜᱟᱰᱟ ᱨᱮ ᱢᱤᱫ ᱢᱟᱹᱱᱢᱤ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱫᱚ ᱚᱠᱚᱭᱟᱜ ᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱝ ᱴᱷᱤᱠᱟᱹᱱᱟ ᱟᱠᱟᱱᱟ᱾ ᱟᱛᱳ ᱦᱚᱲᱟᱜ ᱞᱟᱹᱭ ᱞᱮᱠᱟᱛᱮ ᱢᱟᱹᱱᱢᱤ ᱫᱚ ᱥᱟᱱᱛᱟᱞ ᱦᱚᱲᱟᱜ ᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱴᱷᱤᱠᱟᱹᱱᱟ ᱟᱠᱟᱱᱟ᱾ ᱵᱟᱣᱱᱟᱹᱭ ᱜᱟᱰᱟ ᱨᱮ ᱪᱟᱢᱯᱮ ᱞᱮᱠᱟᱱ ᱜᱚᱡ ᱦᱚᱲᱢᱚ ᱫᱚ ᱟᱞᱚᱠᱡᱷᱟᱲ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱧᱮᱞ ᱠᱮᱫᱟ᱾ ᱠᱷᱟᱱ ᱜᱮ ᱟᱰᱮ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱫᱚ ᱜᱚᱸᱥᱟᱭᱜᱟᱸᱣ ᱯᱩᱞᱤᱥ ᱠᱚ ᱵᱟᱰᱟᱭ ᱚᱪᱚ ᱠᱮᱫ ᱠᱚᱣᱟ ᱟᱨ ᱦᱟᱹᱵᱤᱡᱟᱹᱵᱤ ᱜᱮ ᱯᱩᱞᱤᱥ ᱫᱚ ᱢᱟᱹᱱᱢᱤ ᱚᱣᱟᱨ ᱠᱟᱛᱮ ᱯᱳᱥᱴᱢᱚᱨᱴᱚᱢ ᱞᱟᱹᱜᱤᱫ ᱠᱚᱠᱲᱟᱡᱷᱟᱲ ᱛᱮᱠᱚ ᱤᱫᱤ ᱠᱮᱫᱟ᱾ তো আমি আজি দেখা পালোঁ যিটো ঘটনা হৈছে, এটা লাশ পৰি আছিলোঁ আমাৰ ফাৰফুট নদীত, মোটামুটি 1:15 বা 1:30ৰ ভিতৰত। এইটো জাগাৰ নাম হ'ল আলকঝাৰ ফৰেষ্ট ভিলেজ। এই মৃতদেহ আমি চিনি নাপাওঁ, বাহিৰৰ পৰাও এইবিলাকো চিনি পোৱা নাই, গতিকে আমি চিনি পোৱা নাই। এইটো কোন কাষ্টৰ, মানে আদিবাসী বুলি বুজা যায়, কিন্তু আমিতো দেখা পালোঁ ইয়াতে বড়ো মানুহ নহয় বুলি। এনেই পানীৰ তলততো বুজি নাপায় বেছি। আপোনালোকে প্ৰশাসনক প্ৰশাসনক খবৰ দিছোঁ, আহিছে, প্ৰশাসন আহিছে, তাৰপিছত দেখিলোঁ, ৰিপৰ্ট কি লিখিব লাগে, ইহঁতে কাম কৰিলে আৰু নিজৰ কামটো। মই হ'ল ভিলেজ হেডমেন।